Hello， 大家好，今次又同大家睇下啲经典广告。今次嘅电视广告都系以日常用品为主题，亦会出现好多红星啊！又睇下大家识唔识答我嘅问题啦。大家准备好未啊？唔讲咁多，即刻开波。对唔住啊，香港脚发咗。用嘟嘟嘟啦。3, 2, 1外敷肌皮肤喷射剂对香港脚确有功效。近年来，方格代表热心慷慨，圆点代表嘟嘟嘟嘟。5, 4, 3, 2, 1圆点代表爱慕关怀。呢两个经典广告，大家实有睇过啦，但系估唔估到答案呢？呢排好多亲戚问我，你咁忙，顶得住冇啊？查实又点会有顶唔住嘅道理？但系有啲嘢，真系好恶顶。究竟系乜嘢咁恶顶啊 ？5, 4, 3, 2, 1我就系话呢本白到顶唔住嘅《东方新地》。小蓝仔烧嘅嘢真系好味啦，但系肥肥食得太多，个肚唔舒服添。好彩妈咪同佢准备，妈咪为佢准备咗啲咩呢 5, 4, 3, 2, 1好彩妈咪同佢准备咗保济丸，肚痛唔舒服快啲食针啦。有病唔使怕。嗰时睇广告都有卡通睇，真系好鬼开心啊！喂，你啲香港脚好翻未啊？仲痕啊？快啲用嘟嘟嘟啦 5, 4, 3, 2, 1快啲用脚闪灵啦！脚闪灵一试便知灵，如用其他药无效，请快用脚闪灵啦！会唔会混淆咗系爱肤坚啊？知唔知道红菇呢个广告系卖咩嘅呢 ？5, 4, 3, 2, 1反璞归真 ，Pure Machine。红菇实在太靓啦，忍唔住播晒成条添。大飙大落都嘟嘟嘟嘟嘟 5, 4, 3, 2, 1大飙大落都时间啱啱好，听惯咗蒋志光扮佢都有啲听唔惯原声添，好爽噶，好自然嘅，好到你估唔到咁好嘅。李美凤用绿色历史，因为佢好啱我。绿色力士是什么来的 5, 4, 3, 2, 1全新绿色力士香碱含有香草精华，好啱油性肌肤。现在还有没有人用番碱呢？最后一条大魔王来啦，招积出色，嘟嘟嘟嘟嘟嘟。5, 4, 3, 2, 1招积出色，招积招急招积。旅游嘅关键，关键住真言。头先首歌有冇听过恶搞版啊？只 game 又玩完，今次好唔好玩呢？有冇好似坐时光机咁兜咗个圈啊？不妨在留言度俾啲意见。今次就分享到呢度，下次见啦喂。如果中意呢集内容，欢迎赞好、留言同分享，记得订阅同揿钟仔啊！